세탁실에 물건은 많은데 자리는 없고 틈새라도 활용해서 뭐라도 넣고 싶은데 딱 맞는 수납이 없다면 벽에 못질도 없이 착 붙여만 주세요. 이 자석 틈새 선반은 세탁기 옆엔 세탁세제, 섬유유연제, 리필들, 냉장고 옆엔 소스, 머그컵, 텀블러, 주방세제까지 공중부양으로 깔끔하고 좁은 공간도 버리지 않으면서 알차게 써먹을 수 있어요. 자력이 강해서 무거운 것도 문제없고 어디든 원하는 곳에 위치 조절도 자유자재, 좁은 공간도 못질 안하고 놓치는 틈 없이 완벽하게 정리할 수 있어요.